సింహాచలం శ్రీ వరాహ లక్ష్మీ నరసింహస్వామి వారి చందనోత్సవం సందర్భంగా సహస్ర ఘటాభిషేకం వైభవంగా నిర్వహించారు. పవిత్ర సహస్ర ఘటాభిషేకాన్ని చినజీర స్వామి ఆధ్వర్యంలో శాస్త్రోక్తంగా నిర్వహించారు. సింహాచలం కొండపై ఉన్న గంగాధార నుంచి 1000 కలశాలతో తీసుకువచ్చిన జలంతో స్వామివారికి అభిషేకం చేశారు. అనంతరం 108 వెండి కలశాలతో పంచామృతాభిషేకం నిర్వహించారు. తర్వాత తొలి విడతగా 120 కిలోల చందనాన్ని స్వామివారికి లేపనంగా పూశారు. నిజరూప దర్శనం అనంతరం స్వామివారు నిత్య రూపంలోకి మారే సందర్భంగా భారీగా భక్తులు తరలివచ్చి దర్శించుకున్నారు. వైశాఖ పౌర్ణమి రోజున 2వ విడత, జ్యేష్ఠ పౌర్ణమి రోజున 3వ విడత, ఆషాఢ పౌర్ణమి రోజున 4వ విడతగా చందనం సమర్పించే ఆనవాయితీ కొనసాగుతుంది. ప్రతి విడతలో దాదాపు 120 కిలోల చందనం సమర్పిస్తారు. ఈ విధంగా ఏడాది మొత్తం సుమారు 480 కిలోల చందనం స్వామివారికి పూస్తారు. దేవుడి నుంచి తీసిన చందనాన్ని అనంతరం భక్తులకు విక్రయిస్తారు.